మొదటి మాట, ఆయన తన 12 మంది శిష్యులను పిలిచి, చాలంతే. 10వ అధ్యాయము మొదటి మాట కూడా చూడండి. ఇప్పుడు అటు తరువాత ఇతరులను తాను వెళ్ళొచ్చు ప్రతి చోటికి తనకంటే ముందుగా ఇద్దరిద్దరిగా పంపించి కోత విస్తారం కోసే పనివారు కొదువ. ఎంతమంది ఇక్కడ వచ్చారు? 70. దానికి ముందు అధ్యాయంలో ఎంతమంది వచ్చారు? మొత్తం కలిపితే ఎంతమంది? 82 మంది. యేసుక్రీస్తు ప్రభువారికి చరిత్రలో 82 మంది శిష్యులు కూడా వస్తారు అనేటువంటి ఒక మాట. 12 మంది ఉంటారు, 70 మంది కూడా ఆయన దగ్గరికి వస్తారు అనేటువంటి ఒక విషయం, అంటే ఒక ప్రవచనం మీకు చూపించాలి. మీరు అనుకోవచ్చు, ఏంటంటే ఇలాంటి విషయాలు కూడా బైబిల్ ఎంత చక్కగా దేవుడు అమర్చాడా లేక సిద్ధపరిచాడా అనేటువంటి విషయం మీకు తెలుస్తుంది. 15వ అధ్యాయం నిర్గమాకాండం, 15వ అధ్యాయం నిర్గమాకాండం ఆఖరి వచ్చున్నాము. అటు తరువాత వారు ఏలీము అనే ప్రాంతమునకు వచ్చారు. అక్కడ 12 నీటి బొగ్గలు 70 ఈత చెట్లు ఉండెను. అక్కడ వారు, అనగా చెట్ల యొద్ద దిగలేదు కానీ నీళ్ల యొద్దని వారు దిగిరి. దయచేసి బైబిల్ తెరిచి చూడండి చక్కగా, ఆ మాట మీకు బాగా కనబడుతుంది. నా వైపు చూడాలి బ్రదర్స్, సేవకులు. మీరు రాసుకోవడమే ముఖ్యం కాదు, మనసులో పెట్టేసుకోండి చాలు, అంతే. వాక్యం చెప్పిన కిందకు ఎప్పుడు తల ఉంచకూడదు. నాకైతే అది ఇష్టం ఉండదు. సేవకుడు ముఖం అలాగే చూడాలి మీరు. మన ఇరువురి మధ్య ఏకాత్మ పని చేయాలి. కిందకి అస్సలు ఉంచదు, మనసులో పెట్టుకోండి. కాదు ఆకలి మీకు రిఫరెన్స్ ఇస్తాను. ఇశ్రాయేలు ఐగుప్తులో నుండి బయలుదేరి ఒక చోటుకు వచ్చారు. ఆ ప్రదేశం పేరు ఏలీమో. చాలా ఆకలితో ఉన్నారు, చాలా దాహంతో ఉన్నారు. వచ్చి వాళ్ళు చూసేసరికి ఎదురుకుంటే 70 ఈత చెట్లు కనబడుతున్నాయట. అబ్బా, మంచి గుత్తులు ఉన్నాయి. ఈ పక్కకి ఇలా చూసారట, 12 నీటి బొగ్గలు ఉన్నాయి. 12 నీటి బొగ్గలు, 70 ఈత చెట్లు. ఒక ఈత చెట్టు ఎన్ని కేజీలు కాయలు ఇస్తుందా, ఫలాలు ఇస్తుంది అనుకుంటున్నారు మీరు? మీ వంతు మాట వరుసకి తెలుసా? 10 కిలోల నేను అంటాను 100 అనుకుందాం, పోలే 100 అనేద్దాం డైరెక్ట్గా. 70 ఈత చెట్లు అంటే ఎంత? 7,000. ఓకే, 7,000 కేజీలు. ఓకేనా? ఐగుప్తు నుండి వచ్చిన ఇశ్రాయేలు ప్రజలు ఎంతమంది వచ్చారు? 6 లక్షల పాదచరులు. 6 లక్షల. ఎవరు అనుకుంటున్నారు వాళ్ళు? 6 లక్షలు అంటే మొత్తం ఇశ్రాయేలు అనుకుంటున్నారా? కాదు సుమా. యుద్ధ నైపుణ్యత గలవారు, శూరులైన వారు, బలవంతులైన వారు 6 లక్షల పాదచరులు. అందులో స్త్రీలు మినహాయించగా, వృద్ధులను తీసేగా, యవన ఆడ స్త్రీలను అందరిని తీసేస్తే బలాఢ్యులైన వారే 7 లక్షలు. ఒక యోధా చరిత్రగాడు చెప్తాడు, 27 నుండి 29 లక్షల మంది వచ్చారట బయటికి. సరే, మన భాషలో అనుకున్న పోనీ 30 లక్షలని వేద్దాం, ఎందుకంటే దీనికి సంఖ్య పెంచాం కదా, దానికి కూడా 30 లక్షలు. ఎన్ని వేల కేజీలు మీరు అన్నారు బ్రదర్ కదా? మనిషికి 100 గ్రాములు చొప్పున పంచితే 70 ఈత చెట్ల యొక్క పండ్లు ఎంతమందికి వస్తాయి? సంఖ్య చెప్పచ్చు కదా నాకు అమ్మా? ఎన్ని కదా? అది ఉదయం బ్రేక్ఫాస్ట్గా అయిపోయింది అనుకుందాం. మరి మధ్యాహ్నానికి ఏది? సాయంత్రానికి ఏది? అంటే ఒక్కసారి ఈత చెట్టు కాసిందంటే అదే ఈత పండ్లు మళ్ళీ రావండి. ఎంతకాలం పడుతుంది? 1 ఇయర్, సంవత్సరం పడతాయి. వీళ్ళందరూ ఒక్క పూట మనిషిని 100 గ్రాములు తినేశారు అనుకుందాం, అయిపోయింది అంతే. సాయంకాలం చూస్తే చెట్టుకి ఇంకేమీ లేవు, మరుసటి రోజు చూసిన చెట్టుకి ఏమీ లేవు. అంటే ఎంతవరకు ఆకలి తీర్చిన ఈ 70 ఈత చెట్లు అంటే ఆ ఒక్క క్షణము ఉదయ పూట 100 గ్రాములు చెప్పున ఇంతమంది సరిపోయింది. మరి మిగతా వాళ్ళ సంగతి ఏంటి? వారికి లేదు తిండి అక్కడ. సరే, సాయంకాలం చూస్తే సాయంకాలం చెట్టుకి ఏం లేవు, పండ్లు. మరి అవే పండ్లు తినాలంటే వారు అక్కడ ఎంతకాలం ఉండాలి ఇప్పుడు? ఉంటేనే కానీ మళ్ళా చెట్లు పూత పట్టాలా, ఈ ఫలాలు అవ్వాలా, అప్పుడు తినాలా. ఈ పక్కకు చూసారట, ఏమున్నాయి అనుకున్నారట, ఒరే 70 ఈత చెట్ల సంగతి పక్కనట్టండ్రా. నడుచుకుంటూ ఇప్పుడు ఎవడెక్కి దానికి ఎక్కి ముళ్ళుగా ఉంటే దాన్ని తెంపుకొని ఎవడు తింటాడు? వాటికంటే కాస్త నీళ్ళే బెటరు అని చెప్పి ఎక్కడ దిగిరి వారు? నీటి బొగ్గల యొద్ద దిగిరి.
అంటే 70 ఈత చెట్లను వారు పక్కన పెట్టారు, వాటి సమీపానికి వెళ్ళలేదు, నీటి బుగ్గల యొక్క 12 సంఖ్య దగ్గరికి వచ్చారు. చరిత్రలో ప్రభుకి 12 మంది మిగులుతారు, 70 మంది వెనక్కి పోతారు అన్న సంగతి ముందుగానే తెలుసు. నీరు చేసే పనులు చాలా ఉంటాయి. వస్త్రాలు ఉతుకుతాయి, మంటలు చల్లారుస్తాయి, దాహం తీరుస్తాయి, పొలానికి పెడితే పొలం పంటిస్తుంది, చెట్లకి వేస్తే చెట్లు ఫలాలు ఇస్తాయి. ఇన్ని రకాల సదుపాయాలు ఎందులో ఉన్నాయి? నీళ్ళల్లో ఉన్నాయి. ఆ నీళ్ళే 12 అపోస్తులు. అంటే యోధానికి వస్తే కాస్త పక్కన పెడదాం, అతను కూడా కలిపేసుకుందాం. ఎంతమంది? 12 మంది. అంటే 12 నీటి బొగ్గలు 12 మంది శిష్యులతో సాదృశ్యం. 70 ఈత చెట్లు, ఆ తర్వాత వచ్చిన ఇతర మనుషులైన 70 మంది. ఈ 70 మంది ఏమయ్యారో లూకాసు వార్త 10 అధ్యాయము 17 వచ్చింది చూడండి. లూకాసు వార్త 10 అధ్యాయము 17. అప్పటి నుండి ఆ 70 మంది శిష్యులు సంతోషముతో యేసు యొద్దకు తిరిగి వచ్చి, ఓ బోధకుడా, దయ్యములు కూడా నీ నామమున మాకు లోబడుచున్నవని ఆయనతో చెప్పగా, అందుకు ఆయన వారిని చూచి, సాతాను మెరుపు వలె ఆకాశం నుండి పడుట నేను చూచి ఉంటిని. ఇదిగో పాములు త్రేళ్లను త్రొక్కుటకు శత్రు బలవంతుడి మీద నేను మీకు అధికారమును ఇచ్చాను, ఏది ఎంత మాత్రం మీకు హాని చేయదు. అయినను మీ పేర్లు ఆకాశమందు పరలోకమందు వ్రాయబడి ఉన్నవని మాత్రమే సంతోషించుడని వారితో చెప్పు. ఏమర్థమైంది మీకు ఈ విషయంలో? శిష్యులు సంతోషంగా వచ్చారు 70 మంది. అసలు 70 మంది వీళ్ళు రమ్మని చెప్పింది ఎవడో? ఎందుకు రావాలి వీళ్ళు? దేనికి వచ్చారు? 10 అధ్యాయం మీరు చదివితే వెళ్ళమని చెప్పాడు అంతే, తిరిగి రమ్మని చెప్పాల. కానీ వీళ్ళంతా కూడా బయట అద్భుతాలు జరుగుతుంటే వాటి సంకలు కొట్టుకొని, మాకు పెద్ద పథకం వేస్తాడు, మాకు పెద్ద బంగారు పథకం మెడలో వేస్తాడని చెప్పుకొని ఎవడ మట్టుకు వాడు 35 జంటలు, అంటే 70 మంది 2 భాగాలు చేస్తే ఎంతమంది అయ్యారు? 35 జంటలుగా పంపించి ఇద్దరు అన్నాడు ప్రభు. అంటే 35 జంటలు ప్రభువు దగ్గరకు వచ్చి ప్రభు దగ్గర కాళ్ళు రగరేశారు. ప్రభా, నేను మాట్లాడుతుంటే గుడ్డోడు కళ్ళు వచ్చినాయి అన్నాడు ఒకడు. ప్రభా, నేను ఇలా చూడడంతో చచ్చినోళ్ళు లేచిపోయాడు ప్రభా అంటున్నాడు ఇంకొకడు. ప్రభా, వాళ్ళ సంగతి కదా, మా సంగతి విను, మేము నడిచి వెళ్తుంటే మా నీడపడి రోగులు బాగుపడ్డారు ప్రభా అని కూడా చెప్తున్నారు. ఎవడ మట్టుగా డప్పు కొట్టేసుకుంటున్నారు. ఆ మాటలు ప్రభువు దగ్గర చెప్తూ వాళ్ళు అన్న మాట్లాడేంటే, ప్రభువా నీ నామమున దయ్యములు మాకు లోబడుచున్నాయి, స్వస్థతలు కూడా చేస్తున్నావు, వచ్చేస్తున్నావు, ఇచ్చేస్తున్నావు అన్నీ చెప్పారు. ఆ మాట చెప్పినప్పుడు ప్రభు కాస్త సంతోషించి, అవునా అలాగా, ఓహో అని అన్నాడా? కానీ ఎవరిని ఎత్తుకున్నాడు తెలుసా? చూడండి, సాతానుడు మెరుపు వలి ఆకాశము నుండి పడటం నేను చూశాను రా అన్నాడట. అంటే ఎక్కడ యెషయా 14 అధ్యాయములో తేజో నక్షత్రమా, వేకు చుక్క, నీవెట్ల ఆకాశము నుండి పడితివి అన్న ఆ సందర్భాన్ని ఇక్కడ అసలు ఎందుకు యేసుప్రభువు ఎందుకు ఎత్తుకున్నారంటే, ఆనాడు ఆడు గర్వించే దూరం అయిపోయాడు. వాడు ఊరికే దూరం అవ్వలే, వాడి గర్వం, వాడి అతిశయమే వాడిని దూరం చేసేసింది. హగ్గై గ్రంథం అనుకుంటా అక్కడ ఉంటుంది, కొండ సందులలో నివసించుచున్నవాడా, నన్ను ఎవడు కిందకు పడతరోయగలవాడని నువ్వు అనుకుంటా, నీ హృదయ గర్వము చేతనే నీవు పడిపోతావనే మాట కూడా వ్రాయబడింది. కాబట్టి ఇప్పుడు ప్రభువు చెప్పిన మాటకి ఏంటి అర్థం ఏంటంటే, నక్షత్రం అనే అపవాది ఎలాగైతే పడ్డాడో మీరు కూడా పడిపోతారు అబ్బాయి. అంత గర్వపడటం మీకు అంత మంచిది కాదు. మీ పేర్లు పరలోకంలో రాయబడ్డాయి, దాన్ని బట్టి మీరు సంతోషించండి తప్ప దయ్యాలు వదిలిపోయాయి, గుడ్డోళ్ళు కళ్ళు వచ్చేసాయి, మేము వెళుతుంటే అద్భుతాలు జరిగి ఇవే శాశ్వతాన్ని మీరు అనుకోకండి. మీ పరలోకం నేను సిద్ధపరిచాను, అందులోకి రావటానికి మీరు సిద్ధపడండి. భూలోక సంబంధమైన వాటి మీద మనసు పెట్టుకోకండి రా, మీరు నశించిపోతారు. నిత్య జీవం కలిగించే దాని మీద మనసు పెట్టండి. నా నామంలో మీకు అధికారం ఇచ్చాను, మీరు మాట్లాడితే దయ్యాలు లోబడతాయి, రోగులు శుద్ధులవుతారు, చచ్చిపోయిన కూడా బతారు. నేను ఇచ్చాను కదా అధికారం, అది నాది. అదేదో మీ సొంతం అన్నట్టు ఎలా డప్పు కొట్టేసుకుంటున్నారు మీరు అని యేసు ప్రభు వారు కాస్త ఖండించి బుద్ధి చెప్పాడు పని. ఈ 70 మంది ఏం చేశారు తెలుసా? ఆ తర్వాత మరుసటి రోజు కట్టగట్టుకొని వచ్చారట. ఉదయాన్నే వచ్చి, అది మీకు యోహాను సువార్తలో మీరు చదివారు, వచ్చి ప్రభు మరి మేము వెళ్తాము అన్నారట. ఎక్కడికి అన్నట. ఇంకా నీ దగ్గర ఉండడానికి మాకు ఇష్టం లేదు, మాకు నచ్చిన త్రోవల్లో మేము వెళ్ళిపోతాం. బదులు ప్రభు ఎందుకు వెళ్తున్నారు ఏంటని కూడా అడగలేదు. ఆ కింద వచనంలో ఏమంటాడు? 6వ అధ్యాయం 66లో యోహాను సువార్తలో, అందుకు యేసు
మీరును కూడా వారితో పాటు వెళ్ళిపోవాలని అనుకొనుచున్నారా అని కడమ అపోస్తులను 12 మందిని అడుగగా, అందుకు సీమోను పేతురు, బోధకుడా, ఎవరి యొద్దకు మేము వెళతాము? అయ్యయ్యో, నీవే కదా మాకు నిత్య జీవానిచ్చే నిత్య జీవపు మాటలు కదా వాడవు. నీవే దేవుని పరిశుద్ధుడవు, నిన్ను విడిచి మేము ఎక్కడికి పోం. ఇంతకీ మిగిలింది ఎంతమంది? వెళ్ళిపోయింది ఎంతమంది? కారణం ఏంటి? ఎస్, దేవుని